안녕, 친구들. 나는 숲속에 사는 작은 다람쥐 소끄나우야. 오늘도 나뭇잎 사이로 햇살이 반짝이고 새들이 기분 좋게 노래하고 있어요. 혹시 알고 있니? 숲속 깊은 곳에는 아주 오래전부터 마법 같은 이야기들이 전해지고 있대요. 나 소끄나우는 그 이야기들을 모아 밤마다 친구들에게 들려준답니다. 자, 이제 부드러운 이불 속으로 쏙 들어가서 눈을 살짝 감고 마음을 포근하게 만들어봐요. 오늘은요, 눈처럼 하얗고 마음이 순수한 한 소녀의 이야기예요. 그녀의 이름은 백설공주. 그럼 나와 함께 하얀 눈이 내리던 왕국으로 여행을 떠나볼까요? 준비됐죠? 그럼 이야기를 시작할게요. 옛날 옛적 아주 먼 나라에 눈이 깃털처럼 고요히 내리는 겨울날이 있었어요. 하늘은 은빛 구름으로 덮여 있었고 작은 눈송이들이 춤추듯 공중에서 빙글빙글 돌며 천천히 땅 위로 내려왔지요. 성의 안쪽 높은 탑 꼭대기 방, 흑단나무로 만든 까만 창틀 옆에 한 여왕이 앉아 있었어요. 그녀는 바늘과 실로 천천히 바느질을 하고 있었지요. 밖에는 하얀 눈이 가득 쌓여 세상이 온통 흰색이 되었답니다. 여왕은 잠시 손을 멈추고 유리창 밖으로 떨어지는 눈송이들을 바라보았어요. 하얀 눈이 반짝이며 반사되어 방 안이 빛으로 가득 찼죠. 그런데 그만 손끝을 바늘에 콕 찔리고 말았어요. 새빨간 피 세 방울이 하얀 눈송이 위에 떨어졌답니다. 붉은 피는 눈 위에서 선명하게 번졌고 여왕은 그 아름다운 색을 바라보다가 조용히 소원을 속삭였어요. 하얀 눈처럼 피부가 하얗고 피처럼 입술이 붉고 흑단나무처럼 머리카락이 까만 그런 아이를 낳을 수 있다면 얼마나 좋을까. 여왕의 목소리는 눈 내리는 밤처럼 고요했어요. 바람은 살짝 불어와 그녀의 머리카락을 스쳤고 마치 하늘도 그 소원을 들어줄 것처럼 들렸지요. 그리고 얼마 지나지 않아 여왕은 예쁜 아기를 낳았어요. 아기의 피부는 눈처럼 하얗고 입술은 루비처럼 붉었고 머리카락은 까만 밤처럼 반짝였지요. 이 아이의 이름은 백설공주, 하얀 눈의 공주로 하겠어요. 성 안은 기쁨으로 가득했어요. 왕과 신하들은 모두 웃음을 지었고 방 창문 밖에는 햇살이 반짝이며 새 생명을 축복하듯 빛이 났지요. 하지만 행복은 오래 가지 않았어요. 여왕은 아기를 낳은 지 얼마 되지 않아 병에 쓰러져 눈처럼 희미하게 사라지고 말았답니다. 왕은 깊은 슬픔에 잠겼지만 작은 백설공주를 보치며 마음을 다잡았어요. 그리고 시간이 흘러 왕은 새 왕비를 맞이하게 되었답니다. 새 왕비는 너무나 아름다웠지만 그 마음속엔 검은 질투가 자라나기 시작했어요. 그리고 그 질투는 곧 백설공주의 운명을 바꾸는 바람이 되었답니다. 이제 백설공주의 운명이 어떻게 흘러가게 될지 설레는 마음 조금 남겨둘까요? 시간이 흘러 하얀 눈의 아기 백설공주는 점점 자라났어요. 아침 햇살처럼 맑은 미소, 눈송이처럼 고운 피부를 가진 소녀로 말이에요. 하지만
성 안에는 새로운 여왕이 들어왔어요. 그녀는 누구보다 아름답고 자신의 아름다움을 세상에서 가장 자랑스러워 했지요. 이제부터 이 왕국의 모든 시선은 나를 향할 거야. 하지만 새 왕비에게는 비밀스러운 친구가 있었어요. 바로 말을 할 줄 아는 마법 거울이었죠. 거울은 은빛 테두리에 별빛이 반짝였고 안에서는 안개처럼 신비로운 빛이 흘렀어요. 거울아, 거울아, 이 세상에서 누가 제일 아름답니? 왕비님, 당신이 세상에서 가장 아름답습니다. 그 말을 들은 왕비는 눈을 감고 미소 지었어요. 거울이 진실을 말한다는 걸 알겠기 때문이죠. 매일 아침 왕비는 거울 앞에 서서 묻곤 했어요. 거울은 언제나 같은 대답을 했죠. 그래서 왕비의 마음은 늘 평온했답니다. 그러던 어느 날 백설공주는 7살이 되었어요. 그녀는 햇살 아래서 뛰놀며 웃음소리를 터뜨렸죠. 그 웃음은 새들의 노래보다도 더 고왔어요. 성 안의 하인들도 정원사의 새들도 모두 그녀를 사랑했답니다. 그 미소는 따뜻했고 눈처럼 맑은 마음이 느껴졌어요. 거울아, 거울아, 이 세상에서 누가 제일 아름답니? 왕비님, 당신도 여전히 아름답지만 이제 세상에서 가장 아름다운 이는 어린 백설공주입니다. 뭐라고? 그 어린 아이가 나보다 아름답다고? 왕비의 얼굴은 서서히 창백해지고 눈동자에는 불길한 질투가 피어올랐어요. 그날 밤에 달빛이 창문에 비칠 때 왕비는 거울 앞에 서서 다시 중얼거렸어요. 백설공주, 그 아이를 절대로 용서하지 않겠어. 그렇게 질투의 그림자가 하얀 왕국 위로 천천히 내려앉았답니다. 그날 이후 왕비의 마음속에는 질투의 불꽃이 자라났어요. 낮에도 밤에도 그 불은 꺼지지 않았지요. 거울의 한마디가 그녀의 마음을 얼어붙게 만들었어요. 어린 백설공주가 웃을 때마다 왕비의 눈빛은 점점 더 차가워졌습니다. 거울아, 거울아, 이 세상에서 누가 제일 아름답니? 왕비님, 당신은 여전히 아름답지만 어린 백설공주가 당신보다 더 아름답습니다. 그 아이만 없다면 다시 내가 가장 아름답게 될 텐데. 그날 밤 어두운 달빛 아래 왕비는 성의 깊은 방 안에서 무언가를 계획하고 있었어요. 사냥꾼을 데려오라. 커다란 문이 열리고 거칠고 단단한 어깨의 사냥꾼이 고개를 숙이며 들어왔어요. 방 안 공기는 차갑고 무거웠습니다. 왕비님, 부르셨습니까? 너는 백설공주를 숲속 깊은 곳으로 데려가라. 그리고 그녀를 없애버려라. 예, 왕비님. 사냥꾼은 깊이 고개를 숙였지만 마음속엔 두려움과 슬픔이 번졌어요. 그는 순진한 아이를 해칠 수 없다는 걸 알고 있었지요. 그리하여 다음 날 아침 새들의 노래와 함께 백설공주는 숲속으로 향했어요. 그녀는 아무것도 모른 채 사냥꾼의 뒤를 따라 걸었답니다. 숲은 점점 어두워졌고 바람은 나뭇가지를 스치며 낮게 울었어요. 백설공주는 두려움에 조용히 물었지요. 사냥꾼 아저씨, 왜 이렇게 깊은 곳까지 가는 거예요? 조금만 더 가면 된단다, 공주님. 사냥꾼은 말을 잇지 못했어요. 결국 그는 멈춰서서 눈을 감은 채 깊이 숨을 쉬었답니다. 공주님, 도망치세요. 숲속 깊이
절대 돌아오지 말아요. 하지만 왜요? 무슨 일이에요? 시간이 없어요. 어서요. 백설공주는 깜짝 놀라 눈물 가득한 눈으로 사냥꾼을 바라보다가 숲속 깊은 곳으로 뛰기 시작했어요. 바람이 나뭇잎을 스치며 마치 그녀를 숨겨주는 듯 했습니다. 그렇게 백설공주는 처음으로 자신만의 운명 속으로 들어가고 있었어요. 깊은 숲속 달빛이 나뭇잎 사이로 비치며 하얀 그림자를 만들고 있었어요. 작은 새들은 조용히 잠들었고 바람은 낮게 노래했지요. 그 속을 한 소녀가 달리고 있었어요. 발밑에 낙엽이 찢어지고 가시덤불이 치마를 잡아당겼지요. 무서워. 어디로 가야 하지? 백설공주의 숨소리가 점점 거칠어졌어요. 하지만 그녀는 멈추지 않았어요. 뒤돌아보면 어둠이 그녀를 삼킬 것 같았거든요. 숲속 어딘가에서 늑대의 울음이 들렸어요. 나뭇가지가 부러지는 소리도 났죠. 백설공주는 눈을 감고 두 손을 꼭 모았어요. 눈물이 볼을 타고 흘러내렸지요. 제발 누가 좀 도와주세요. 하지만 아무 대답도 들리지 않았어요. 오직 바람과 나뭇잎이 속삭이는 소리만 가득했지요. 그렇게 밤을 지새우고 숲에 새벽빛이 들어올 때쯤 백설공주는 거의 쓰러질 듯이 걸었어요. 저건 뭐지? 나무 사이로 조그만 집이 보였어요. 굴뚝에선 연기가 살짝 피어오르고 있었지요. 그 모습은 마치 꿈속의 오두막처럼 따뜻했어요. 조심스레 문을 밀자 안에는 하얀 천이 덮인 작은 식탁이 있었는데 식탁 위엔 7개의 접시와 7개의 숟가락, 작은 잔들이 줄지어 있었지요. 이렇게 귀엽고 작은 그릇들이라니 여긴 누구의 집일까? 배가 몹시 고가픈 백설공주는 각 접시에서 조금씩 빵과 예채를 먹고 잔마다 한 모금씩 물을 마셨답니다. 그리고 벽 쪽을 보니 7개의 작은 침대가 나란히 놓여 있었어요. 첫 번째 침대는 너무 길었고 두 번째 침대는 너무 짧았지요. 하지만 7번째 침대는 꼭 맞았어요. 이제 조금만 쉬어야겠다. 백설공주는 부드러운 이불 속으로 몸을 말고 깊은 잠에 빠져들었어요. 그녀의 순소리는 고요했고 바깥에선 새들의 노래가 다시 시작되고 있었답니다. 햇살이 나뭇잎 사이로 부서지며 숲속 작은 집 위에 부드럽게 내리쬐고 있었어요. 밤새 깊은 잠에 빠졌던 백설공주는 작은 침대 위에서 평화롭게 잠들어 있었지요. 그리고 그때 멀리서 쾅쾅쾅 둔탁한 망치소리와 함께 노래 부르는 목소리가 들려왔어요. 우린 7 난장이 산속에서 금을 태요. 햇살이 반짝일 때 집으로 돌아간다네. 노랫소리가 점점 가까워지고 7 난장이들은 하루 일을 마치고 집으로 돌아오고 있었답니다. 그들은 작은 등불을 들고 웃으며 산길을 걸었어요. 집에 도착한 7 난장이들은 문을 열자마자 깜짝 놀랐어요. 내 의자에 누가 앉았지? 이건 뭐야? 내 접시에 누가 먹었어? 이건 내 빵도 반이나 없어졌어. 이건 내 포크야. 누가 썼지? 내 잔에 누가 한 모금 마셨잖아. 응, 내 침대 이불이 구겨졌어. 7 난장이들은 깜짝 놀라 서로 얼굴을 마주 보았어요. 그리고 마지막 7번째 난장이가 조심스레 자신의 침대 쪽으로 다가졌지요. 얘들아, 이리 와봐. 내 침대 위에 누군가 있어. 모두가 조용히 모여들어 작은 등불을 들고 침대 위를 들여다보았어요.
그곳엔 하얀 피부에 검은 머리카락, 붉은 입술의 소녀가 고요히 잠들어 있었답니다. 와, 세상에 이렇게 예쁜 사람은 처음 봐. 쉬, 깨우지 마. 자는 모습이 너무 평화로워. 일곱 난장이들은 서로 조용히 고개를 끄덕였어요. 그리고 그날 밤 일곱 번째 난장이만 친구의 침대에 살짝 기대어 잠들었답니다. 아침이 밝자 새들이 창가에서 노래를 불렀어요. 햇살이 부드럽게 비치며 잠들어 있던 소녀의 눈꺼풀이 천천히 떨렸지요. 여긴 어디죠? 안녕. 우린 일곱 난장이야. 일곱 난장이요? 와, 정말 자꾸 귀여워요. 난장이들은 웃으며 소녀 주위를 돌았어요. 그리고 그녀가 어떤 사연으로 이 숲에 오게 되었는지 들었답니다. 무서운 일도 많았겠구나. 하지만 이제 안전해. 여기서 우리랑 같이 살아도 돼. 정말요? 그럼 제가 집안일을 도와드릴게요. 청소도 요리도 잘해요. 그렇게 백설공주는 일곱 난장이와 함께 따뜻한 새 생활을 시작했답니다. 매일 웃음과 노래가 가득한 작은 집, 숲속에는 다시 평화가 찾아왔어요. 시간이 흘러 백설공주는 일곱 난장이와 함께 즐겁고 평화로운 날들을 보내고 있었어요. 아침이면 새들이 노래하고 낮에는 집안일을 하며 노래를 불렀죠. 창문도 반짝반짝 깨끗. 오늘도 정말 좋은 날이야. 하지만 멀리 왕국의 성에서는 누군가가 여전히 거울 앞에 서 있었답니다. 거울아, 거울아, 이 세상에서 누가 제일 아름답니? 왕비님, 당신은 여전히 아름답습니다. 하지만 숲속에 사는 백설공주가 당신보다 훨씬 아름답습니다. 뭐라고? 그 아이가 아직 살아있다고? 왕비의 눈동자가 차갑게 빛났어요. 그녀는 곧장 방으로 들어가 이상한 물약과 색시를 꺼내들었지요. 이제 이 색동 허리띠로 숨도 못 쉬게 해주마. 왕비는 마법의 가루를 얼굴에 뿌리고 낡은 외투를 걸쳤어요. 거울 속 그녀의 모습은 완전히 다른 노파로 변했답니다. 오, 예쁜 물건이 왔어요. 색동 허리띠 하나밖에 없는 보물이요. 그날 난장이들이 산으로 떠나자 백설공주는 집안일을 하며 노래를 부르고 있었어요. 오늘은 정말 조용하네. 난장이들이 돌아오면 좋아하겠지. 얘야, 이리 좀 와보렴. 예쁜 허리띠를 팔고 있단다. 죄송하지만 아무도 들이면 안 된다고 했어요. 그럼 창문으로 보기만 해보렴. 이렇게 예쁜 색은 처음일걸. 백설공주는 창문을 살짝 열고 눈부시게 아름다운 허리띠를 보고 놀랐어요. 정말 예쁘네요. 제가 직접 매봐도 될까요? 물론이지, 예이야. 자, 이렇게 매면 허리가 쏙 들어가서 더 예뻐진단다. 하지만 노파는 허리띠를 점점 더 세게 묶었어요. 백설공주는 숨을 쉴 수가 없었어요. 숨이, 허리가 너무 조여요. 후후후, 이제 넌 다시는 일어나지 못할 거야. 그날 백설공주는 바닥에 쓰러졌고 노파는 조용히 웃으며 숲속으로 사라졌지요. 숲속엔 다시 조용만 남았죠. 문이 열려 있어. 일곱 난장이들이 집에 도착했을 때 바닥에 누워있는 백설공주를 발견했어요. 그들은 깜짝 놀라 허리띠를 풀어주었죠. 여긴 어떻게 된 거죠? 다행이다. 숨을 쉬고 있어. 백설공주는 눈물을 글썽이며 난장이들에게 감사했어요. 그들은 단단히 약속했죠. 낯선 사람은 절대 문을 열지 마. 아무리 착해 보여도 안 돼. 네, 앞으로는 꼭 조심할게요. 그날 밤 작은 집엔 촛불이 은은히 빛났어요. 하지만 숲 밖의 어딘가에서는 누군가의 웃음소리가 바람에 섞여 들려왔지요. 호호호. 허리띠 사건이 지난 후
백설공주는 다시 7 난장이와 함께 행복한 나날을 보냈어요. 하지만 평화는 오래가지 않았답니다. 멀리 왕국의 성, 차가운 거울 앞에 또다시 왕비가 서 있었어요. 거울아, 거울아, 이 세상에서 누가 제일 아름답니? 왕비님, 숲속 깊은 곳에 백설공주가 여전히 당신보다 아름답습니다. 그 아이가 또 살아있다고? 이번엔 반드시 끝내주겠어. 왕비는 마법의 상자에서 반짝이는 검은 빛을 꺼냈어요. 그 끝에는 독이 스며들어 있었죠. 후후, 이번엔 절대로 살아나지 못할 거야. 얘야, 예쁜 머리빗이 왔단다. 이거 하나면 머리카락이 햇살처럼 반짝일 거야. 죄송하지만 아무도 들이면 안 돼요. 그럼 문을 열지 말고 창문으로 보기만 해보렴. 얼마나 예쁜지 보게 될 거야. 백설공주는 반짝이만 빛을 보고 잠시 마음이 흔들렸어요. 조심스레 창문을 열고 손을 내밀었죠. 자, 머리에 살짝만 빗겨보렴. 훨씬 예뻐질 거야. 머리가 어지러워요. 이제 끝이야, 백설공주. 노파는 웃으며 떠났어요. 그러나 저녁이 되어 난장이들이 돌아오자 다시 한번 그녀는 구해졌답니다. 그들은 빛을 뽑아내고 백설공주는 숨을 쉬기 시작했지요. 이제 정말 조심할게요. 하지만 멀리서 누군가 다시 거울 앞에 서 있었어요. 그녀는 마지막으로 가장 무서운 마법을 준비하고 있었죠. 이제 이 독사과로 그 아이의 심장까지 멈추게 해주마. 새빨간 사과, 달콤하고 향기로운 사과. 한 입 베어물면 꿈처럼 잠들게 되리다. 얘야, 늙은 할머니가 선물로 사과를 가져왔단다. 반은 내가 먹고 반은 너가 먹자구나. 정말 맛있어 보여요. 그럼 저도 반만. 아, 머리가 도는 것 같아요. 이제야 세상에서 가장 아름다운 자는 나뿐이로구나. 백설공주는 바닥에 조용히 누워 있었어요. 입가에는 미소가 남아 있었지만 그녀의 가슴은 더 이상 움직이지 않았답니다. 해가 저물고 일국 난장이들은 눈물이 가득한 눈으로 그녀를 안아 올렸어요. 그들은 아무 말도 하지 못했지요. 바람은 조용히 불었고 숲속엔 슬픈 노을빛만이 흘렀답니다. 숲속의 작은 집에는 이제 웃음이 사라졌어요. 7 난장이들은 슬픔에 잠겨 있었죠. 백설공주는 조용히 누워 있었고 마치 깊은 잠에 빠진 듯 평화로웠답니다. 난장이들은 그녀를 잃고 울었어요. 하지만 이상하게도 시간이 흘러도 그녀의 얼굴은 변하지 않았어요. 눈처럼 하얗고 입술은 여전히 붉었지요. 마치 지금이라도 눈을 뜰 것만 같았어요. 우린 그녀를 땅속에 못 들 수 없어. 이렇게 아름다운 사람을. 그래서 난장이들은 유리로 만든 투명한 관을 만들어 숲속의 언덕 위에 올려두었어요. 관 속에는 금빛 글씨로 이렇게 쓰여 있었답니다. 이곳에 잠든 이는 하얀 눈처럼 아름다운 공주, 백설공주.
계절이 몇 번이나 바뀌었지만 백설공주는 여전히 그대로였어요. 새들은 매일 그녀 주위를 날아다녔고 꽃은 그녀의 발치에서 피어났지요. 어느 날 숲속을 지나던 한 왕자가 언덕 위에 반짝이는 관을 발견했어요. 그는 천천히 다가가 속을 들여다보았지요. 세상에, 이런 아름다운 사람을 본 적이 없어. 제발 눈을 떠주세요. 왕자는 백설공주를 사랑하는 마음으로 그녀를 조심스레 안았어요. 그 순간 하인이 발을 헛디디어 관이 살짝 흔들렸죠. 그리고 놀라운 일이 일어났어요. 백설공주의 목에서 작은 사과 조각이 툭 떨어지며 그녀는 천천히 눈을 떴답니다. 여긴 어디죠? 저는 살아있는 건가요? 그래요, 공주님. 당신은 이제 다시 세상의 빛을 보게 되었어요. 그날 숲속은 다시 노래로 가득 찼어요. 새들은 하늘을 돌며 노래했고 일곱 난장이들은 기쁨의 눈물을 흘렸지요. 얼마 후 왕자는 백설공주와 결혼식을 올렸어요. 온 나라 사람들이 모여 축복의 노래를 불렀답니다. 백설공주, 당신은 내 세상의 빛이에요. 그리고 당신은 제 영원한 친구예요. 거울아, 거울아, 이제 이 세상에서 누가 제일 아름답니? 왕비님, 이 나라에서 가장 아름다운 이는 새하얀 마음을 가진 백설공주입니다. 아니야, 아니야! 그 순간 여왕의 발밑이 흔들리고 그녀는 영원히 사라지고 말았답니다. 그 후로 왕국에는 언제나 웃음과 빛이 가득했어요. 백설공주와 왕자는 오래오래 행복하게 살았답니다. 오늘 이야기도 참 따뜻했죠? 백설공주와 일곱 난장이 그리고 용감한 마음이 보여준 진짜 아름다움의 이야기였어요. 겉모습이 아닌 마음이 착하고 용기 있는 사람이 진짜로 아름다운 사람이래요. 너희들도 그렇게 아름다운 마음을 간직하길 바랄게요. 오늘도 수크나우와 함께 이야기를 들어줘서 고마워요. 여러분의 귀여운 마음이 이 숲을 따뜻하게 만들어준답니다. 에헤헤. 만약 오늘 이야기가 마음에 들었다면 작은 좋아요와 구독 버튼으로 소크나우에게 힘을 주세요. 여러분의 응원이 다음 이야기의 씨앗이 된답니다. 자, 이제 눈을 감고 오늘의 따뜻한 꿈속으로 천천히 들어가요. 새들도 잠들고 별빛이 반짝이는 밤이에요. 잘 자요, 친구들. 소크나우가 언제나 여러분 곁에서 조용히 지켜보고 있을게요. 잘 자요.